తర్వాత సౌభాగ్యవతిని ప్లీజ్ వెల్కమ్ ది నెక్స్ట్ కంటెస్టెంట్. స్నిగ్ధ, నువ్వు ఈ పాడతా తీయగా కార్యక్రమంలో చక్కగా పాడి నీ తోటి అభ్యర్థులతో బాగా ఎంజాయ్ చేసి దీన్ని ఒక మెమరబుల్ ఎక్స్పీరియన్స్గా మలుచుకోవాలని నా కోరిక. నీకు నీ తోటి అభ్యర్థులకి కంగ్రాచులేషన్స్ అండ్ ఆల్ ది బెస్ట్. స్నిగ్ధ అక్క, నువ్వు పాడతా తీగలో పాడుతున్నందుకు నాకు చాలా గర్వంగా ఉంది. అక్క, మంచిగా పాడు. నా పేరు కృష్ణమోహన్ మల్లాది. నేను విజయవాడ పక్కన పల్లెటూరు ఆత్కూరు నుంచి వచ్చాను. పాడుతా తీగ కార్యక్రమం ఈటీవీలో వస్తున్న కార్యక్రమాన్ని ఎన్నో సంవత్సరాలుగా చూస్తూ ఎంతో ఆనందిస్తూ వచ్చాము. కానీ మా అదృష్టవశాత్తు మా అమ్మాయి అభ్యర్థిగా ఎంపికైనందుకు మాకు ఎంతో గర్వంగా ఉంది. అందరికీ నమస్కారం. నా పేరు స్నిగ్ధ మల్లాది. నేను పోర్ట్లండ్, ఓరెగన్ నుంచి వచ్చాను. భారతదేశంలో మా ఊరు హైదరాబాద్. మా నాన్నగారి పేరు శ్రీ కృష్ణమోహన్ గారు. మా అమ్మగారి పేరు శ్రీమతి శిరీష గారు. నమస్కారం అండి, ప్లీజ్ వెల్కమ్ టు యూ. గో హెడ్. నా చెల్లి పేరు అధిరా. అదిరింది ఎక్కడమ్మా? అధిరా, వెల్కమ్ టు యూ. అదిరబన్న. నేను వెస్ట్ వ్యూ హై స్కూల్లో 11వ తరగతి చదువుతున్నాను. ముందుగా నేను శాస్త్రీయ సంగీతం శ్రీమతి లక్ష్మీ భమిడిపాటి గారి దగ్గర నుండి నేర్చున్నాను. ప్రస్తుతం నేను శ్రీమతి మాళవి ముదిగొండి గారి దగ్గర 6 ఏళ్లుగా నేర్చుకుంటున్నాను. స్నిగ్ధ ఎంపిక చేసుకున్న పాట రచన రాజశ్రీ, సంగీతం ఏఆర్ రెహమాన్, గానం సుజాత. పద్మవ్యూహం సినిమా నుంచి నిన్న ఈ కలవరింత లేదులే. Wish you all the best. I wish her all the best. All the best. All the best, Snigdha. Good luck. Snigdha, all the best to you. We wish you all the best. Snigdha, wish you all the best. Good luck, Snigdha. కలవరింత లేదులే, నేడు చిరుగాలి ఏదో అందిలే. ఇది ఏ ప్రేమ అందునా, వయసే పులకరించెనా, హృదయం కరిగిపోయేనా ఓ మనసా. నిన్న ఈ కలవరింత లేదులే, నేడు చిరుగాలి ఏదో అందిలే. ఇది ఏ ప్రేమ అందునా, వయసే పులకరించెనా, హృదయం కరిగిపోయేనా ఓ మనసా. దైవముందంటిని అమ్మనెరిగాకనే, కలలు నిజమంటిని ఆశ కలిగాకనే, ప్రేమనే ఒప్పుకున్నా నిన్ను చూశాకనే. పూచిన పువ్వలా నవ్వులే ఓ దినం, వన్నెలా మెరుపులా ఆయువే ఓ క్షణం. సృష్టి ఉన్నంత దాకా ప్రేమయే శాశ్వతం. నిన్న ఈ కలవరింత లేదులే, నేడు చిరుగాలి ఏదో అందిలే. ఇది ఏ ప్రేమ అందునా, వయసే పులకరించే, హృదయం కరిగిపోయేనా ఓ మనసా. నిన్న ఈ కలవరింత లేదులే, నేడు చిరుగాలి ఏదో అందిలే. లేకున్నను భూమి ఉంటుందిలే, మాట లేకున్నను భాష ఉంటుందిలే. ప్రేమయే లేకపోతే జీవితం లేదులే, వాసనే లేకనే పూలు పూయొచ్చులే. ఆకులే ఆడగా గాలి కదలొచ్చులే, బంధమే
లేకపోతే ప్రేమ జన్మించులే నిన్న ఈ కలవరింత లేదులే నేడు చిరుగాలి ఏదో అందిలే ఇది ఏ ప్రేమ అందునా వయసే పులకరించెనా హృదయం కరిగిపోయేనా ఓ మనసా నిన్న ఈ కలవరింత లేదులే నేడు చిరుగాలి ఏదో అందిలే ఇది ఏ ప్రేమ అందునా వయసే పులకరించెనా హృదయం కరిగిపోయేనా ఓ మనసా ధన్యవాదాలు. ఒక అవధాని గారికి మీకు పుండు తెలుసు కదండి, శరీరం మీద వేసే గాయం పుండు. ఆయనకు ఒక సమస్య ఇచ్చారు, పుళ్ళకు ఉప్పు కారం అద్దిన బాగుబాగగు. ఉప్పు కారం పుండు మీద పెడితే మంటగా ఉంటుంది కానీ బాగుబాగగు అని చెప్పి ఆయన సమస్య ఇస్తే ఆయన పూరించేటప్పుడు వేపుళ్ళకు ఉప్పు కారం అద్దిన బాగుబాగు అని పూరించారన్నమాట. ఆ పద్యం నాకు ఎందుకు గుర్తొచ్చిందంటే ఆ పద్యం మొదటి పాదం పులిహారకు దది కలిపినట్లు, అంటే పులిహారలో పెరుగు నంచుకుంటే ఎంత రుచిగా ఉంటుందో అని చెప్పడం అనమాట. ఆ పులిహార దది అనేవి మంచి జంట, ఆ పులిహార పెరుగులాగా ఈ పాట నీ గొంతు మంచి జంటలాగా అనిపించింది నాకు. ధన్యవాదాలు సార్. రెహమాన్ గారి పాటల్లో ప్రమాదం ఏంటంటే ఇలా పోటీలో పాట వింటున్నప్పుడు గాయనిమణి ఎంత బాగా పాడుతున్నా మళ్ళీ వాయిద్యాలు వచ్చేటప్పటికీ దృష్టి వాటి మీదకి వెళ్ళిపోతూ ఉంటుంది. మళ్ళీ గాయనిమణి వైపు దృష్టి మరల్చడం కష్టం. అలా కూడా మోసం చేసి మొత్తానికి మీరు చాలా బాగా పాడారు. ధన్యవాదాలు. రెహమాన్ ఇంత పిల్లవాడుగా ఉన్నప్పటికీ నాకు తెలుసు, నాకు చాలా గర్వం. అతను పెద్ద మ్యూజిక్ డైరెక్టర్ అయ్యాడు, ప్రపంచం అంతా గర్విస్తుంది అతని దగ్గర పాడానని. అతను ప్రతి పాట ఇలా చేయాలని కోరుకుంటాను నేను, అది నా కోరిక. చాలా బాగా పాడే పాట, చాలా బాగా పాడే. ఇట్ వాస్ సో ఆల్మోస్ట్ పర్ఫెక్ట్. అండ్ ఫస్ట్ దైవముందంటి నీ పాడు ఒకసారి. దైవముందంటిని అమ్మనెరిగాకనే. అమ్మనెరిగాకనే క్లీన్గా తెలియాలి. అమ్మనెరిగాకనే అంటే అర్థమైందా ఆ లైన్కి? ఆ లైన్ అర్థమైందా నీకు? అంటే అమ్మని చూసిన తర్వాతే దేవుడు ఉన్నాడని నోటీస్. ఎక్సలెంట్, ఎక్సలెంట్. Your pitching is so perfect and the song is ముందు స్నిగ్ధ నువ్వు ముగ్ధ మనోహరంగా నవ్వుతున్నావు. ఆ నవ్వు చాలా బాగుంది పాట పాడుతున్నప్పుడు. ఇట్ లుక్స్ సో వెరీ నైస్ వెన్ యూ సింగ్ నిన్న ఈ కలవరింత లేదులే. ఇట్ షుడ్ బి లైక్ దట్. యూ షుడ్ సింగ్ లైక్ దట్. యూ హ్యావ్ దట్ బ్యూటిఫుల్ స్మైల్ ఇన్ యూ. యూ ఆర్ సింగింగ్ లైక్ దట్. ఇఫ్ యూ put it into it little more and the song becomes exemplary. Thanks for giving us a beautiful song, singing it so beautifully. God bless you.